హాయ్ అండి. నేను మీషోలో అయితే ఒకటి ఆర్డర్ చేశాను. ఇప్పుడు అన్బాక్సింగ్ చేసి చూద్దాం అనుకుంటున్నాను. ఎప్పటి నుంచో చేద్దాం అనుకున్నా కానీ చేయలేదు. ఇప్పుడు ఒక ఫంక్షన్ అయితే ఉంది. దానికోసం అయితే చేశాను. ఈ ప్యాకింగ్ వస్తది చూడండి. ర్యాప్ చేసి బాక్స్‌లో పెట్టి మరి ఇచ్చారు. థ్యాంక్ యూ కార్డ్ ఒకటి వచ్చింది. ఇక చౌకర్ నేను ఆర్డర్ చేసింది ఏంటా అంటే చౌకర్ విత్ ఇయర్ రింగ్స్. ఎలా ఉందో చూడండి. ఇక నేనైతే ఎక్స్‌పెక్ట్ చేయలేదు ఇలా వస్తదా అని చెప్పి. ఎలా వస్తదో అన్న ఫియర్‌తోనే ఉన్నాను. ఓన్లీ పీకాక్ అటు ఇటు పీకాక్ ఇచ్చి మిడిల్‌లో అయితే మొత్తం మెయిన్ గ్రీన్ స్టోన్ ఇచ్చేసి చిన్ని వైట్ స్టోన్స్‌తో ఇచ్చారు. ఇయర్ రింగ్స్ కూడా మస్తున్నాయి. చాలా బాగా ఉన్నాయి అసలు. బాగా నచ్చేసాయి నాకైతే. బయట మనకి చాలా కాస్ట్ ఉంటాయి. కాస్ట్ కూడా 600 బిలో ఉన్నాయి. దీని రేటింగ్ వచ్చేసి 10కి 9 ఇస్తాను. బాయ్.